過後，Paulus、Barnabas佮Yohanes也係喊到Markus仔，就出打Pafos个城市，過仔搭船去Perga个城市，在Pamfilia个地方。但係在該位，Yohanes就離開佢兜儕。Yohanes轉去耶路撒冷个地方。打Perga个城市，Paulus佮Barnabas就分開行，佢兩儕就到安提阿个城市，在Pisidia个地方。有一日休息个日子，Paulus佮Barnabas就去會堂項跪拜上帝。該會堂項个人讀好摩西經書佮傳上帝話个人个經書仔，該兜打理會堂个阿頭就喊該位个人對Paulus佮Barnabas恁樣講： 「係講你有教話，曉搣𠊎兜儕變過有信心个，今下𠊎兜儕請你講分𠊎兜儕知。」 Paulus就企起來佮擎起手，過仔對該位个恁多人講： 「你兜儕Yahudi人佮毋係Yahudi人共下跪拜上帝个人，你兜儕聽好來𠊎講个話。以色列人个上帝決定正擇自家个子公頭仔。以色列人做外人在無識个地方邊个該時節，上帝搣自家个以色列人傳出恁多子孫，所以以色列人變有兜多。過仔，用厥恁大个權力，上帝牽帶以色列人出打無識个地方。上下有40年，以色列人在沙坪項歇，在該位以色列人毋愛順上帝。煩惱係仰，上帝還忍心對以色列人。過後，上帝分以色列人權力，收忒七隻別隻國家个人在迦南安个地方邊仔。過仔，上帝分以色列人該七隻國家个地方變以色列人个身家。該攏總事情上下發生出到450年。過後打該隻時，上帝又擇出恁多以色列个厲害人變佢兜儕个阿頭。到最後个阿頭，厥名安到撒母耳仔。撒母耳也係一隻傳上帝話个人。過後以色列人愛用王來做佢兜儕个阿頭。主上帝就兜掃羅做以色列人个王。掃羅就基斯个倈子，佢便雅憫个民族个人。上下有40年，掃羅做以色列人个王。過後，因為掃羅有做出毋著个事情，主上帝就擇達味換掃羅做王。達味就以西个倈子。講到達味个事情，上帝實恁樣講：達味搣吾心恁歡喜，佢會做出攏總事情照𠊎愛个。 過後，Paulus就還講： 像上帝實證過个，就係打這隻達味王个子孫，上帝會派一隻王做以色列人个救主，佢就係耶穌。 耶穌吂來个時節，上帝先喊Yohanes講分攏總以色列人知愛悔改佮領洗，差毋多會做好厥成事，像上帝喊个。Yohanes就對恁多人恁樣講：「𠊎毋係上帝派來个王，像你兜儕想到个。但係過忒𠊎會來一隻人，連解厥鞋索𠊎都還忒大事。」過後，Paulus就還講： 「你兜亞伯拉罕个子孫，佮你兜毋係Yahudi人共下跪拜上帝个人，上帝个好消息都有傳分自家知个。但係耶路撒冷邊歇个人，佮該兜Yahudi人个阿頭，都毋知耶穌就係上帝派來个王，會救以色列人个。煩惱每隻休息日，佢兜儕有聽佮有讀傳上帝話个人个經書，佢兜儕都還毋分明。過仔佢兜儕也毋知，佢兜儕罰死耶穌个時節，佢兜儕都做倒去个，像往擺傳上帝話个人識講个。煩勞佢兜無尋著原因曉罰耶穌，佢兜儕背死喊彼拉多罰死耶穌。做好該攏總事情，像傳上帝話个人个經書項寫著个，佢兜儕都撿下耶穌个本身，打該十字架樹項。過仔佢兜儕埋耶穌，放耶穌个本身去石窿肚。但係耶穌分上帝搣翻生起來。耶穌翻生起來時節，過後有幾下日，耶穌都恁顯現出來，分該兜人往擺有點跈等佢个。該兜人就係跈等耶穌打加利利亞个地方到耶路撒冷个地方，該隻時耶穌還生个時節。就係該兜人今下做證明个，傳耶穌个好消息分攏總以色列人。 過後，保羅都還講： 大齊家弟兄姊妹，今下𠊎兜儕講你知，往擺上帝識淨過个對自家个子公頭仔，今下上帝都做出來个分自家，因為自家就係以色列人个子孫。上帝搣耶穌翻生起來時節，就係該隻時上帝做倒去个攏總佢淨過个話。該攏總發生出个事情，就係照馬斯穆个經書第2章項个恁樣寫著：你吾倈子，今晡日𠊎愛講知，你就係吾倈子。 過後，保羅都還講： 上帝搣耶穌翻生起來个，所以厥本身毋會消化忒。講到這事情，上帝識恁樣講：「𠊎定著會祝福你，像𠊎祝福大衛一樣。」過仔，在別章馬斯穆个經書也有恁樣寫著：無可能，主上帝會無睬厥該隻無罪个人个本身變消化忒。𠊎講你知，往擺攏總大衛做出个事情，就係像上帝愛个。大衛死忒个該時節，厥本身都埋去佮厥子公頭共下，過仔厥本身也消化忒了。但係耶穌毋像大衛一樣，上帝搣耶穌翻生起來，所以厥本身毋會消化忒。大齊家弟兄姊妹，你兜儕愛知，就係淨耶穌核子曉除忒自家个罪仔。每隻人愛相信耶穌个，厥罪會得著原諒。這原諒个事情，自家得毋著，煩勞自家照等摩西經書个道理來做。就係因為恁樣，你兜儕愛注意好好，毋會搣著這上帝識講過个話，在傳上帝話个人个經書項仔發生出來對你。上帝恁樣講：「嘿，你兜儕恁願嫌吾教導个人，你兜儕愛記得，你兜儕會嚇到想毋分話，你兜會絕忒在這世界項，因為在這時代，𠊎做等一件事情，你毋相信呢。煩勞有人講到恁清楚分你聽，你也定著毋相信。」 過後講好恁樣仔，保羅佮巴拿巴都出打該會堂。該兜會堂个人都喊保羅佮巴拿巴翻倒轉來，講這教導在下二擺个休息日。該兜耶胡利人佮該兜毋係耶胡利人共下跪拜上帝个人出打該會堂仔，該兜人都跈保羅佮巴拿巴。佢兩儕都交代該兜人愛掌好好佢兜儕个信心，就係因為上帝恁好个心，佢兜儕曉得著得救。過後，到該下隻休息日仔，有恁多該城市个人去會堂項，愛聽保羅佮巴拿巴講上帝个話。有一班耶胡利人都恁毋甘願看著有恁多人來，該兜Yahudi人都緊嫌佮緊反對Paulus講个話。但係Paulus佮Barnabas恁大膽對該兜人恁樣講： 其實這上帝个好消息愛先講分你兜Yahudi人知。但係你兜儕毋愛接受，你兜儕試著忒好命，曉得著這永久个生命。就係因為著恁樣，今下𠊎兜儕毋愛答你兜儕。過仔𠊎兜儕會講上帝个好消息分該兜毋係Yahudi人知。因為上帝有對𠊎兜儕恁樣講：「𠊎安排正你个，你會去指分別隻國家个人知吾出路。你去講分攏總這世界項个人知這得救个好消息。」 該之時，該兜毋係Yahudi人聽著恁樣，都變恁歡喜。佢兜儕都緊講這上帝个好消息，真實係恁好个消息。佢兜儕都變相信主耶穌，因為佢兜儕就係上帝擇著个人，曉得著上帝个得救个。過後，上帝个好消息都傳到攏總該位个地方。